蝙蝠俠女峨眉，好似外國影星，似蘇菲。蝙蝠神兒，不要外國影星，淚夜晚，北京神台可以英豪正經時，通風蕩太北京最可悲。合意仁義，山北大眾歡喜，會寫詩，會唱歌，夠心痴。太古典味太多一啲，不知是俠女心意。想光劍似寶珠，不算合意。蝙蝠俠似芳芳，理想啲。好啲，同意。唔係真㗎。